Hi children, how are you? Good morning, Anna. Andaram baagunnaru kada? Okay, Mari, please open your textbook. So, page number 67. Yesterday class lo exercise 3 ki sambandhinchi konni problem chesa 7th varaku finish chesam nana. Today, 8th question tho start chedamu. 8th question ichinadu, find the length and breadth of the rectangle given below. Its perimeter is 72. Okay, this is the rectangle figure. Length ఎంత తెలియదు కానా length ఏమిచ్చాడు 5x plus 4 and breadth ఎంత తెలియదు ఆ breadth ఏమిచ్చాడు x minus 4 మరి perimeter ఎంత ఇచ్చాడు perimeter is 72 ఇంతకు మరి ఏ ఫైండ్ చేయాలంటే అసలు what is the length what is the breadth breadth ఎంత ఉందో length ఎంత ఉందో మనం ఫైండ్ చేద్దాం ఓకే మరి చూడండి అబ్జర్వ్ చేయండి బాగా length of the rectangle. Length means L kada. Okay. L is equal to 5x plus 4. 4 meter kada? Meter. Endukante perimeter lo meter undi. Next two. Breadth of the rectangle. Breadth means B is equal to x minus 4 meter. Next, perimeter of the rectangle. Perimeter of the rectangle. And the chindu lag prakaram? 72 chindu. What is the formula of the perimeter of the rectangle? 2 of n plus b. This is the formula of the rectangle. Perimeter of the rectangle is sambandhinchi. Okay. Ippudu l 2 of l plus b ane formula raasam kada l plus l value ni b plus b value raayadu. Okay, 2 of l means 5x plus 4 plus and b means x minus 4 is equal to 72 meters. Okay. Minus 4 plus 4 is cancelled. 2 of remain numbers 5x plus x is equal to 72. Totally 2 into 5x plus x. 5x plus x is 6x. Okay, 6x is equal to 72. Therefore, 2 6 are 12. 12x is equal to 72. X is equal to 72 by 12. 12 1 are 12, 6 are 72. Therefore, x is equal to 6 meters. What is the mean of x? X and A, there is someone in the car. But X in the article, X low, and the length of 5X in the normal breadth of X in the car, X in the car, 6 and 9. Okay. Next, length of the rectangle. Length of the rectangle is equal to 5X plus 4. Okay, 5 into x means 6 plus 4. 5, 6 are 30 plus 4 is equal to 34 meter. What is the 34 meter? 34 meter is a length of the rectangle. Next, breadth of the rectangle. Breadth of the rectangle. X minus 4. X means 6, 6 minus 4 is equal to 2 meter. So, say kada, 2 meters eva breadth achindi, 34 meters length achindi. Idi process lo ela manike length evo ivvaledu, breadth evo ivvaledu, kada extra la value ichindi. Deeni prakaram perimeter achesi manike 72 anichindi. 72 ani perimeter aadharanga length ani 5x plus 4 iskoni, breadth ani x minus 4 iskoni chesamo. ఫస్ట్ ఆఫ్ ఆల్ మనం ఇందులో ఎక్స్ వాల్యూ ఫైండ్ అవుట్ చేసాము ఫార్ములా వచ్చేసి 2 ఆఫ్ ఎల్ ప్లస్ బి ఉంది కదా ఆ ఫార్ములా యూజ్ చేసాము ఓకే వెరీ వెరీ ఇంపార్టెంట్ నీట్ గా రాసుకోండి 4 మార్క్ క్వశ్చన్ ఇది నెక్స్ట్ 9th క్వశ్చన్ లెంగ్త్ ఆఫ్ ఏ రెక్టాంగిల్ ఎక్సీడ్స్ అని ఇచ్చినారా అది ఎక్సీడ్స్ కాదమ్మా యార్డ్ అది యార్డ్ అని రాసుకోండి యార్డ్ ఇట్స్ బ్రెడ్త్ బై 4 మీటర్ ఇఫ్ ద పెరిమీటర్ ఆఫ్ ద రెక్టాంగిల్ ఈజ్ 84 మీటర్ Find its length and breadth. Exceeds ఎందుకంటే breadth అంటే length చాలా తక్కువ అయిపోద్ది అందుకోసం అని ఓకే అర్థం చేస్తున్నా
లెంత్ అంటే మరింత ఎక్కువ కొలత కలిగింది లెంత్ అంటారు, తక్కువ కొలత ఉంటే దాన్ని బ్రెడ్త్ అంటారు. గుర్తుపెట్టుకోండి, ఒకసారి లెక్కల్లో రివర్స్ ఇస్తారు, ఇచ్చినప్పుడు వాటిని మనం ఆర్డరైజ్ చేసుకొని చేసుకోవాలి. నైన్త్ వన్, ఇక్కడ ఈ లెక్కలో లెంత్ ఏంటో తెలియదు, బ్రెడ్త్ ఏంటో తెలియదు. బ్రెడ్త్ తెలియదు కానీ బ్రెడ్త్ ఎంతో తెలియదు, ఆ బ్రెడ్త్ కంటే లెంత్ 4 మీటర్ ఎక్కువ అయితే, అందుకే ఇందాక ఏం చెప్పా ఎక్సీడ్స్ అని అనుకోండి. బ్రెడ్త్ ఫర్ ఎగ్జాంపుల్ ఎక్స్ అనుకుంటాం, లెంత్ ఎక్స్ మైనస్ 4 తీసుకోకూడదు. ఫర్ ఎగ్జాంపుల్ బ్రెడ్త్ వాల్యూ 6 అని వచ్చింది అనుకోండి, మరి అప్పుడు లెంత్ వాల్యూ ఎక్స్ మైనస్ 4 అంటే 6 మైనస్ 4 అంటే 2 సెంటీమీటర్స్, 2 వచ్చింది. 2 అనేది లెంత్కు ఉండదు, చాలా తక్కువ కదా. బ్రెడ్త్ కంటే లెంత్ ఎప్పుడు తక్కువ ఉండదు, లెంత్ ఎక్కువ ఉంటుంది. కాబట్టి ఎక్సీడ్స్ ప్లస్ యాడ్ అని వస్తుంది. ఓకే, 84 పెరిమీటర్ ఇచ్చింది. చూద్దాం మరి ఇందులో ఏమి ఇవ్వలేదా, అన్ని మనం సొంతంగా క్రియేషన్ చేయాలి. బ్రెడ్త్ ఆఫ్ ఏ లెటర్ అయి ఉందమ్మా, లెట్ ద బ్రెడ్త్ ఆఫ్ ఏ రెక్టాంగిల్, రెక్టాంగిల్ సంబంధించిన బ్రెడ్త్ మనకి తెలియదు, వీ డోంట్ నో. ఎక్స్ సేమ్ తెలియదని ఏమనుకోవాలి, ఎక్స్ అనుకోవాలి. ఓకేనమ్మా, నెక్స్ట్ లెంత్ ఆఫ్ ద రెక్టాంగిల్, లెంత్ ఆఫ్ ద రెక్టాంగిల్ ఇందాక మనకి ఎక్సిడ్స్ అని చెప్పిన కదా, ఎక్సిడ్స్ అని చెప్పినప్పుడు ఇలా ఎక్స్ మైనస్ 4 అని రాయకూడదు, తప్పు వచ్చింది. అందుకే యాడ్ అని చెప్పారు, యాడ్ మీన్స్ కలపడం. 4 కలిపితే మరి ఎక్స్ కంటే బ్రెడ్త్ కంటే ఎక్కువ వాల్యూ వచ్చింది. ఓకే, పెరిమీటర్ ఆఫ్ ది రెక్టాంగిల్, పెరిమీటర్ ఆఫ్ ద రెక్టాంగిల్ హౌ మచ్, 84 మీటర్ ఆర్ సెంటీమీటర్, వాట్ ఇస్ ద యూనిట్స్, మీటర్. ఓకే, ఇప్పుడు ఇక్కడ మనకి పెరిమీటర్ ఆఫ్ ది రెక్టాంగిల్ ఆల్రెడీ లెక్క చేసి వాళ్ళు ఆన్సర్ చేసినట్టు లెక్క. ఓకేనమ్మా, ఇప్పుడు వీ నో 2 హాఫ్ n ప్లస్ b, దట్ ఈస్ ద ఫార్ములా ఆఫ్ ద పెరిమీటర్ ఆఫ్ ది రెక్టాంగిల్. నెక్స్ట్ l means x plus 4, అండ్ b means x is equal to 84, x 2x plus 4 is equal to 84, 2 multiplied by 2 is 4, 4x plus 2 4 is 8 is equal to 84. 4x ని LHS వైపు నుంచి ట్రాన్స్పోజింగ్ 8 RHS 84 minus 8, 4x is equal to 84, నుంచి 8 పోతే ఏమొస్తామా 76. ఓకే, x is equal to 76 by 4, 4 పోతే 3 ఉండదు, 3 6 36 4 9, therefore x equal to 19. వాట్ ఇస్ ద మీనింగ్ ఆఫ్ ఎక్స్ మీన్స్ బ్రెడ్త్, బ్రెడ్త్ ఆఫ్ ఏ లేదా బ్రెడ్త్ ఆఫ్ ద రెక్టాంగిల్, బ్రెడ్త్ ఆఫ్ ద రెక్టాంగిల్ ఎక్స్ అనుకున్నాం కదా, ఇజ్ ఈక్వల్ టు 19 మీటర్, ఇట్ ఈస్ నాట్ సెంటీమీటర్, మీటర్. నెక్స్ట్ లెంత్ ఆఫ్ ద రెక్టాంగిల్, లెంత్ ఆఫ్ ద రెక్టాంగిల్ దట్ మీన్స్ ఎక్స్ ప్లస్ 4 is equal to, ఎక్స్ మీన్స్ 19 plus 4 is equal to 23 మీటర్. చూసారా, ఇప్పుడు ఎక్స్ ప్లస్లో ఇది కనుక ఎక్స్ మైనస్ 4 అనుకున్నట్టు ఎక్స్ ఎక్సీడ్స్ తీసుకొని 19 మైనస్ 4 వచ్చి 15 వచ్చింది. లెంత్ 15, బ్రెడ్త్ 19 అంటే ఎలా ఉంటుంది, బాగుంటుందా, బాగుంది. ఓకే అమ్మా, జాగ్రత్తగా రాసుకోండి, పర్ఫెక్ట్ రాసుకోండి, వెరీ వెరీ ఇంపార్టెంట్. కానీ మనకి బ్రెడ్త్ తెలియదు కానీ బ్రెడ్త్ ఎక్స్ అనుకున్నాం, తర్వాత లెంత్ యాడ్ 4 చేయండి కాబట్టి దాన్ని 4 చేసాము, యాడ్ 4 చేసాము, తర్వాత పెరిమీటర్ ఆఫ్ ది రెక్టాంగిల్ సంబంధించిన ఫార్ములా రాశారు, ఆల్రెడీ పెరిమీటర్ ఆఫ్ ది రెక్టాంగిల్ 84 అని వాళ్ళు ఇచ్చారు, రాసిన దాని ప్రకారం ఎల్ ప్లస్ ఎల్ వాల్యూ, బి ప్లస్ బి వాల్యూ చేశాం, ఈ రెండింటి టెస్ట్ చేస్తే ప్లేక్స్ వచ్చింది ప్లస్ 4, రెండింటి మల్టిప్లై చేశారు 2 2 4 4x plus 2 4 8, ఆల్రెడీ ఇక్కడ 84 ఉంది మనకి, 4లో ఎక్స్ వాల్యూకి ఆల్రెడీ 4x గురించి దాన్ని ట్రాన్స్పోజింగ్ చేసాము, 8ని ఆర్హెచ్ఎస్ వైపు ట్రాన్స్పోజింగ్ చేస్తే 84 మైనస్ అవుతుంది. ఫస్ట్లో యూనిట్ చెప్పాయి కదా, ప్లస్ ఇంటూ మైనస్ అవుతుంది, ప్లస్ బికమ్స్ మైనస్, మైనస్ బికమ్స్ ప్లస్, డివైడెడ్ బై ఇంటూ అవుతుంది అని చెప్పి సేమ్ అదే వాడు. 4x ఇక్కడ రెడీ మైనస్ చేస్తే 76 వచ్చింది మనకి, వివాంటి ఎక్స్ వాల్యూ కానీ, సో ఎక్స్ ఈక్వల్ 76 బై డివిజన్ రూపంలో వచ్చింది 19. ఇప్పుడు ఎక్స్ వాల్యూ 19 వచ్చింది, అండ్ ఎక్స్ మీన్స్ బ్రెడ్త్, సో బ్రెడ్త్ ఆఫ్ ది రెక్టాంగిల్ ఇస్ ఈక్వల్ టు 19 మీటర్. ఇట్ ద సేమ్ టైమ్ లెంత్ ఆఫ్ ది రెక్టాంగిల్ ఈజ్ ఈక్వల్ టు ఎక్స్ ప్లస్ 4 అనుకోండి కాబట్టి ఫస్ట్ వాళ్ళు
19 plus 4 is equal to 23. Okay, na? Adhi lekka. Next one. It is very important kabatti meeru em chestaru antha screenshot teeskondini. Next one. After 15 years, Emma's age will become 4 times of that present age. Find her present age. Chudam mara aa question lo undi. Emma yokka prastuta vayasu neeku telusu naaku telusu evvariki telusu. Kaani 15 samvatsaral tarvata ippudu unna vayasuki 4 రెట్లు ఎక్కువ అయితే ప్రస్తుతం ఆమె వయసు ఎంత అది అడిగిన చూద్దాం మరి అసలు ఏమొచ్చింది. లెట్ ద ప్రజెంట్ ఏజ్ ఆఫ్ ఎవరామె హేమ వీ డోంట్ నో. సో ఎక్స్ సే 4 times ఆఫ్ అవర్ ఏజ్ 4 రెట్లు ఎంత కదా చూద్దాం మరి 4 times of her present age. Her present age is equal to 4 into x 4x years. అంతే కదా ప్రస్తుతం ఆమె వయసు తెలియదు మనకి 15 సంవత్సరాల తర్వాత 4 రెట్లు 4x అయిపోయింది. ఓకే మై ప్రాబ్లం లెక్క ప్రకారం ఏమొస్తుందో చూద్దాం మరి. మై ప్రాబ్లం 15 ప్లస్ ఎక్స్ ఇస్ ఈక్వల్ టు 4x ఇదే కదా. ఇప్పుడు ప్రస్తుత వయసు ఆమెది ఎంతో తెలీదు, దానికి 15 సంవత్సరాల తర్వాత 4x రేట్లు అవుతుంది. అర్థమైంది ఇది రాసింది. ప్రస్తుత వయసు తెలియదు, 15 సంవత్సరాల తర్వాత 4x అవుతుంది, అంటే 4 రెట్లు అవుతుంది. చూద్దాం. ఓకే 15 x రాత్రి పంపించేసేయండి, ట్రాన్స్ఫర్ చేయండి. 4x - x 15 = 4x - x ఇస్ ఈక్వల్ టు 3x. It implies 3x is equal to 15. Therefore, x equal to 15 by 3. 3 1 jar, 3 5 jar. X equal to 5. Her present age. Her means ikkada. Her and her hemagama. Her present age is equal to 5 years. Aame prastuta vayasu 5 samvatsaralu. Mari 15 samvatsaralu tarvata aame vayasu emaindi. ప్రస్తుత వయసు 15 + 5 + 15 20. మరి అప్పుడు దానికి ఏం చెప్పిండు, 4 రెట్లు ఎక్కువ అవుతుంది. 4 రెట్లు అంటే 4 x 20 అంటే అవుతా 20 అవుతా 20 వచ్చింది కదా. ఓకే అర్థమైంది కదా, అది నీట్గా రాసుకోండి. నెక్స్ట్ 11th ఏ సమ్ ఆఫ్ 3000 రూపీస్ ఈస్ టు బి గివెన్ ఇన్ ద ఫార్మ్ ఆఫ్ 63 prizes. ఇఫ్ ద ప్రైజ్ మరి ఈస్ ఐదర్ 100 రూపీస్ ఆర్ 24 రూపీస్ ఫైవ్ ప్రైజెస్ ఈచ్ టైం. ఇక్కడ ఏం చెప్తున్నారు, డబ్బులు 3000 రూపాయలు ఉన్నాయంట, అందులో నుంచి మొత్తం 63 ప్రైజ్లు ఉన్నారు. అందులో 100 రూపాయలు ప్రైజ్లు ఉన్నాయి, 25 రూపాయలు ప్రైజ్లు ఉన్నాయి. ఇంతకి 100 రూపాయలు ప్రైజ్లు అండి, 25 రూపాయలు ప్రైజ్లు అండి చూద్దాం. ఓకే చూడండి మరి 11th టోటల్ అమౌంట్ ఎంత ఉందమ్మా. టోటల్ అమౌంట్ ఈక్వల్ 3000 రూపీస్ అవునా కదా. ఓకే టోటల్ ప్రైజెస్ ఈజ్ ఈక్వల్ టు 63. ఇందులో ఏం చెప్తాడు, 100 రూపాయలు ప్రైజ్లు ఉన్నాయి, అలాగే 25 రూపాయలు ప్రైజ్లు ఉన్నాయి. మరి మనకి ఎవరు ఏ ప్రైజ్లు ఉన్నాయో తెలియదు. ఫస్ట్ ఆఫ్ ఆల్ లెట్ ద నంబర్ ఆఫ్ 100 రూపీస్ ప్రైజెస్ వీ డోంట్ నో. సో ఎక్స్ సే మరి లెట్ ద నంబర్ ఆఫ్ 100 రూపీస్ ప్రైజెస్ అంటే మొత్తం డబ్బులు తెలుసు, మొత్తం ప్రైజ్ తెలుసు, కానీ 100 రూపాయలు ప్రైజ్ ఏంటనే తెలియదు. మరి 25 రూపీస్ ప్రైజ్ ఏంటనే తెలియదు. కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ 100 రూపాయలు ప్రైజ్ మనం ఎక్స్ ఉన్నాయి అనుకుంటే, ఓకే 25 రూపీస్ ప్రైజెస్ ఇస్ ఈక్వల్ టు 63 - x అవుతుందా కదా. మొత్తం ప్రైజ్ 63, అందులో ఎక్స్ మీన్స్ 100 రూపాయలు ప్రైజ్లు. మొత్తం ప్రైజ్లో వచ్చి 100 రూపాయలు ప్రైజ్లు పక్కన పెడితే మిగిలిలే కదమ్మా 25 రూపీస్ ప్రైజెస్ అయ్యేది. ఓకే మరి నెక్స్ట్ వాల్యూ ఆఫ్ ప్రైజెస్ యొక్క విలువలు ఎంత. వాల్యూ ఆఫ్ ప్రైజెస్ ఈక్వల్ టు ఫస్ట్ ఆఫ్ ఆల్ 100 రూపీస్ ప్రైజెస్ ఇన్ ప్లస్ 63 - x ఇంటూ 25 రూపీస్ ప్రైజెస్ ఈజ్ ఈక్వల్ టు 3000 రూపీస్ అంతే కదమ్మా.
100 రూపాయస్ x అంటే ఎంత అనుకోండి, తర్వాత డబ్బులు కూడా లెక్కకు రావాలి కదా, లెక్క కొంచెం టైం పడుతుంది, ఏమైనా ఒకటే కదా. మరి x అని రాసామంటే ఇక్కడ లాస్ట్ డబ్బులు క్యాలిక్యులేషన్ రావాలి, 3000 రూపీస్ టోటల్ అమౌంట్ రావాలి, టోటల్ 63 ప్రైజెస్ కూడా రావాలి. ఏ ఒక్కటి బ్యాలెన్స్ తప్పినా అది సరే. 100 ఇంటూ x ప్లస్ 63 25తో మల్టిప్లై చేయండి, 63 ఇంటూ 25, 5 3 15, 5 6 30, 31, ఓకే 2 3 6, 2 6 12, 1575 మైనస్ 25x ఇస్ ఈక్వల్ టు 3000 రూపీస్. ఓకే 100x నుంచి 25x సబ్ట్రాక్షన్ చేయడమా, ఓకే 75x ప్లస్ 1575 ఇస్ ఈక్వల్ టు 3000. వి వాంట్ 75x, సో ట్రాన్స్పోజ్ ద 1575 ఆర్ హెచ్ఎస్, 1575 మైనస్ చేయండి, 3000లోంచి 1575 మైనస్ చేస్తే వస్తుంది మైనస్ 1575. ఓకే 5 9 ఉంటుంది కదా, 2, ఓకే నెక్స్ట్ 4 1 ఉంటుంది. ఓకే 75x ఈజ్ ఈక్వల్ టు 1425. ఇట్స్ సింపుల్ యాజ్ వీ వాంట్ ఎక్స్ వాల్యూ బై 75. మా పైన కూడా 5 ఉంది, ఈ వన్స్ ప్లస్ కింద కూడా 5 ఉంది కాబట్టి వీ టేకింగ్ 5 5 1 5 5 5 25. నెక్స్ట్ 5 2 10 అన్నా, 14 నుంచి 10 పోతే 4 ఉంటుంది, 4 2 ఉంది కదా 40 5 8 40, పోతే ఇక్కడ 2 ఉంది, 2 5 25 కదా, 5 5 25. నెక్స్ట్ 5 3 15, 5 5 25, రిమైన్ నెంబర్ 3 3 5 35, 5 7. నెక్స్ట్ 3 1 3 19, ఓకే దే ఫోర్ ఎక్స్ ఈక్వల్ టు 19. వాట్ ఇస్ ద మీనింగ్ ఆఫ్ ఎక్స్, ఎక్స్ ద మీనింగ్ ఆఫ్ ఎక్స్ మీన్స్ 100 రూపీస్ ప్రైజెస్ కదా, 100 రూపీస్ ప్రైజెస్ ఎక్స్ వాల్ ఈజ్ ఈక్వల్ టు 19. నెక్స్ట్ 25 రూపీస్ ప్రైజెస్ ఈజ్ ఈక్వల్ టు 63 మైనస్ ఎక్స్ అనుకోండి, ఫస్ట్ అది 63 మైనస్ 19 ఏమొస్తుంది ఒకసారి చూడండి, 63 నుంచి 19 సబ్ట్రాక్షన్ చేయండి, 4 5 ఉంటుంది కాబట్టి 4 టోటల్ 44. ఇక్కడ చూడమ్మా మనకి టోటల్గా 100 రూపీస్ ప్రైజెస్ 19 అని వచ్చింది, మరి 25 రూపీస్ ప్రైజెస్ 44 అండి, టోటల్ ఆఫ్ ప్రైజెస్ కౌంట్ చేయండి, 19 ప్లస్ 44 టోటల్ 63 వచ్చింది. మరి డబ్బులు క్యాలిక్యులేషన్ అవ్వాలి మనకి, 100 రూపాయలు ప్రైజ్ కాబట్టి 1900, ఓకేనమ్మా. నెక్స్ట్ 44 25 రూపీస్ ప్రైజెస్ కాబట్టి ఇవి ఏమొస్తాయి 1100, టోటల్లీ వావ్ 3000 వచ్చినాయి కదా, అంటే ఇప్పుడు క్యాలిక్యులేషన్ మనీ క్యాలిక్యులేషన్ అయింది, ఓకే అట్ ద సేమ్ టైం ప్రైజెస్ క్యాలిక్యులేషన్ వచ్చేసారా. ఫస్ట్ ఆఫ్ ఆల్ టోటల్ అమౌంట్ రాసాము, టోటల్ ప్రైజెస్ రాసాము, అసలు 100 రూపాయలు ప్రైజ్ ఏంటున్నాయో అలాగే 25 రూపీస్ ప్రైజ్ ఏంటన్నో తెలియదు కాబట్టి ఏదైనా ఒక ప్రైజ్ మనం అనుకోవాలి కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ 100 రూపీస్ ప్రైజెస్ ఎక్స్ అనుకున్నాం. తర్వాత నెక్స్ట్ అప్లో 25 రూపీస్ ప్రైజెస్ కావాలి అంటే మొత్తం ప్రైజ్లో వచ్చి 100 రూపీస్ ప్రైజెస్ సబ్ట్రాక్షన్ చేసినప్పుడు 25 రూపీస్ ప్రైజెస్ మిగులుతుంది అనుకున్నాం. తర్వాత వాల్యూ ఆఫ్ ప్రైజెస్, ప్రైజెస్ యొక్క విలువల గురించి రాసాము. లాస్ట్ అప్పుడు 100x ఎందుకు రాసామంటే 100 రూపీస్ ప్రైజెస్ అలాగే వాటి అంటే కాస్ట్ ప్రైజెస్ ఈ రెండు మళ్ళీ. తర్వాత 63 మైనస్ ఎక్స్ రాసాము ఎందుకంటే 25 రూపీస్ ప్రైజెస్ కోసం, ఓకే. నెక్స్ట్ ఉన్న డబ్బులు మాత్రం రాసాం, తర్వాత ఈ రెండింటికి మల్టిప్లై చేస్తాను ఇవి వచ్చేసింది. తర్వాత ఎక్స్ అండ్ ఒక వైపు రాశాను, 100x 25x సబ్ట్రాక్షన్ చేసాడు 75x వచ్చింది. తర్వాత రిమైనర్ నెంబర్ 15 75 ఈజ్ ఈక్వల్ టు 3000 అనుకున్నాం, 75x అవతరించి దాని 1575ని రైట్ సైడ్కి పంపించాము, ట్రాన్స్ఫర్ చేసినాం. ఇప్పుడు ఎక్స్ వాల్యూ కావాలనుకున్నప్పుడు ఎక్స్ వాల్యూ చేసినప్పుడు 19 వచ్చింది, 19 అంటే ఎక్స్ మీన్స్ ఫస్ట్ ఆఫ్ ఆల్ మనం అనుకున్నాం కదా 100 రూపీస్ ప్రైజెస్ అని, ఒక 100 రూపీస్ ప్రైజెస్ 19 అవుతుంది, 25 రూపీస్ ప్రైజెస్ కావాలంటే 63 మైనస్ ఎక్స్ అనుకున్నాం 44 వచ్చింది, అది ప్రాబ్లం. ఓకే అమ్మ వెరీ వెరీ ఇంపార్టెంట్ అందుకే ఇన్సార్ చెప్పాల్సి వస్తుంది, దీన్ని మాత్రం 3 టైమ్స్ హోమ్ వర్క్ రాయండి. అలాగే దీని ఒక్కటే కాదు కానీ మొత్తం
8th question, 9th question, 10th, 11th work, I have 4 questions kuda. Today 3 times homework ready. Okay, Nana, manchiga shraddhaga venandi, very very important questions kadi. Migilina questions kuda chaala important, ema question kuda edipettadu, pedda pedda question lo naku raademo, inta pedda question lo answer raademo ani maatram meer neglect cheyadu dayasesi. Okay, mari take care, bye Nana.